피톤. 대홍수 직후 진흙으로 덮였던 대지는 하늘의 햇볕과 높은 곳의 열기에 의해 다시 데워지자 셀 수도 없을 만큼 많은 종류의 생명을 내놓았는데, 일부는 옛 형상들을 복원한 것이고 일부는 새로 만들어낸 괴물들이었다. 사실은 원치 않았는데도 거대한 피톤이여, 대지가 너를 낳은 것도 이때였다. 너는 알려진 적이 없는 뱀이라 새로 태어난 인간에게는 공포의 대상이었다. 그만큼 넓은 산기슭을 내가 차지하고 있었으니까. 그런데 활을 들고 다니는 신이 전에는 암사슴과 겁 많은 암염소에게만 쓰던 치명적인 무기를 사용하여 피톤을 죽였다. 이때 그는 수천 개의 화살이 들어있던 묵직한 화살통을 거의 비우다시피 했고, 괴물의 시커먼 상처에서는 독액이 흘러내렸다. 아폴로는 세월이 지나도 자신의 행적의 명성이 소멸되지 않도록 수많은 군중이 참가하는 신성한 경기대회를 창설하고는 자신이 제압한 뱀의 이름에서 따와 그것을 피토제전이라고 불렀다. 이 대회에서 주먹이나 발 또는 전차로 우승한 젊은이는 누구나 떡갈나무 잎으로 만든 관을 상으로 받았다. 아직은 월계수가 없었고 포이부스도 긴 머리가 흘러내리는 자신의 아름다운 관자놀이에 아무 나무로 만든 관을 쓰곤 했기 때문이다. 월계수가 된 다프네. 포이부스의 첫사랑은 페네우스의 딸 다프네였다. 그에게 이런 정염을 준 것은 눈먼 우연이 아니라 쿠피도의 잔혹한 분노였다. 얼마 전 뱀을 이긴 것을 아직도 자랑스럽게 여기던 델리우스는 쿠피도가 활을 구부리고 거기에 팽팽한 시위를 메우는 것을 보고 말했다. 이 개구쟁이 꼬마야, 전사들이 쓰는 무기가 내게 왜 필요하지? 그런 무기는 내 어깨에 남았지. 나는 짐승이든 적이든 실수 없이 맞춰 쓰러뜨릴 수 있고, 얼마 전에는 독이 가득한 배로 여러 유게lum의 땅을 덮고 있던 부어오른 왕뱀 피톤을 수많은 화살을 쏘아 뻗게도 했단 말이야. 너는 횃불로 그것이 어떤 종류의 것이든 사랑의 불을 지르는 것으로 만족하고 주제넘게 내 명성에는 끼어들지 말았으면 좋겠어. 베누스의 아들이 말했다. 포이부스여, 그대의 활이 무엇이든 마친 활이라면 내 활은 그대를 마칠 수 있지요. 어떤 동물이든 신들만 못하듯이 그대의 영광도 내 영광만 못하지요. 이렇게 말하고 쿠피도는 날개를 저 대기를 뚫고 날아오르더니 재빨리 파르나수스의 그늘진 산꼭대기 위에 자리 잡고 서서 화살 든 화살통에서 효력이 서로 다른 화살 2개를 뽑았다. 하나는 사랑을 내쫓는 것이고 다른 하나는 사랑의 불을 지르는 것이다. 사랑의 불을 지르는 화살은 날카로운 촉이 반짝이는 황금 화살이며, 사랑을 내쫓는 화살은 촉이 무디고 화살대 아래 납이 달려있다. 쿠피도는 이 사랑을 내쫓는 화살로 페네우스의 딸인 요정 다프네를 쏘고, 다른 화살로는 아폴로를 쏘아 그의 뼈와 골수를 꿰뚫었다. 아폴로는 즉시 사랑에 빠졌다. 그러나 다프네는 사랑이란 말을 듣기만 해도 도망쳤다. 그녀는 숲속의 은밀한 곳을 찾아다니며 사로잡은 짐승의 전리품이나 즐기며 처녀신 포이베와 경쟁하려 했다. 어지럽게 흘러내리는 머리카락을 끈으로 질끈 묶고서 말이다. 구원하는 자들이 많았으나 그녀는 구원자들을 혐오하여 남자를 거들떠보지 않았고, 길 없는 숲속을 쏘다니며 축혼가니 사랑이니 결혼 따위에는 전혀 관심을 두지 않았다. 그녀의 아버지가 가끔 말했다. 딸아, 너는 내게 사위를 빚지고 있구나. 딸아,
너는 내게 손자를 빚지고 있어. 그래도 그녀는 결혼식 때 횃불을 올리는 것이 무슨 범죄라도 되는 양 싫어했다. 그녀는 고운 얼굴을 붉히며 부끄러운 듯이 두 팔로 아버지의 목을 끌어안고 매달리며 말했다. 사랑하는 아버지, 영원한 처녀로 남도록 허락해 주세요. 디아나 여신의 아버지는 벌써 그렇게 해주었답니다. 아버지는 딸의 청을 들어주었다. 하지만 다프네여, 그대의 아름다움이 그대가 원하는 바를 방해했으니 그대의 외모가 그대의 소원을 들어주지 않았던 것이오. 포이부스는 다프네를 보자마자 사랑에 빠져 그녀와 결혼하기를 원했다. 그는 원하는 것을 바라니 자신의 신탁에 스스로 속은 것이다. 곡식을 수확한 그루터기가 화염에 쌓이듯이 길 가던 나그네가 우연히 너무 가까이 놓았거나 날이 밝자 버리고 간 횃불에 산 울타리가 불타듯이 신은 사랑의 화염에 쌓였고 꼭 그처럼 그의 가슴은 온통 불길에 휩싸여 이루어질 수 없는 사랑을 희망으로 키우고 있었다. 아폴로는 다프네의 머리카락이 목 아래로 어지러이 흘러내린 것을 보았다. 빗질이라도 한번 하면 어떨까? 그는 그녀의 두 눈이 별처럼 반짝이는 것을 보았다. 그는 그녀의 입술을 보았다. 그러다가 이제 보는 것만으로는 만족할 수 없었다. 그는 다프네의 손가락, 손, 어깨까지 드러난 팔을 칭송했고 드러나지 않은 것은 얼마나 더 아름다울까 하고 상상했다. 그러나 그녀는 가벼운 바람의 입김보다 더 빨리 달아났고 그가 불러도 멈춰서지 않았다. 요정이여, 페네오스의 딸이여, 제발 멈추시오. 그대를 뒤쫓지만 나는 그대의 적이 아니오. 요정이여, 멈추시오. 새끼양이 늑대 앞에서, 사슴이 사자 앞에서, 비둘기가 날개를 퍼덕이며 독수리 앞에서, 온갖 생물이 제 천적 앞에서나 이렇게 달아난다오. 내가 그대를 뒤쫓는 것은 사랑 때문이오. 아, 그대가 넘어져 아무 죄 없는 다리가 가시덤불에 긁혀 내가 그대에게 고통의 원인이 되지 않을까 두렵소. 그대가 달리는 이곳은 험한 곳이오. 제발 더 천천히 달리고 걸음을 늦춰요. 나도 천천히 뒤따르겠소. 달아나더라도 그대가 누구의 마음에 들었는지나 물어보구려. 나는 산골 주민도 이곳에서 가축이나 소떼를 지키는 세련되지 못한 목자도 아니요. 답답하구려 성급한 소녀여. 그대는 모르오. 그대가 누구에게서 달아나는지. 내가 누군지 몰라 달아나는 것이오. 델피 땅과 클라로스와 테네도스와 파타라의 궁전이 나를 섬긴다오. 유피테르께서 나의 아버지라오. 미래사와 과거사와 현재사가 나를 통해 드러난다오. 또 나는 노래와 현이 서로 조화를 이루게 해준다오. 내 화살은 어김없이 목표를 맞추지만 내 것보다 더 확실히 목표를 맞추는 화살 하나가 근심 걱정 없던 내 가슴에 상처를 입혔소. 의술은 내 발명물이고 그래서 온 세상이 나를 구원자라고 부르며 약초의 효력 또한 내 소나귀에서 나온다오. 하지만 사랑을 치료해줄 약초는 어디에도 없고 만인에게 도움이 되는 재주도 그 주인에게는 도움이 되지 않는구려. 아폴로는 더 많은 말을 했을 것이나 페네우스의 딸은 겁이 나서 아직 끝나지 않은 그의 말과 그를 뒤로 한 채 계속 달아났다. 그럴 때조차 다프네는 매력적으로 보였다. 바람이 그녀의 사지를 드러내고 마주 불어오는 바람의 입김이 달려오는 그녀의 옷을 펄럭이고 가벼운 미풍이 그녀의 머리카락을 뒤로 휘날리게 하니 그녀는 달아남으로써 더 눈부셨다. 젊은 신은 더 이상 감언이설로 시간을 낭비하지 않고 사랑이 시키는 대로
전속력으로 그녀를 바짝 뒤쫓았다. 그 모습은 마치 탁 트인 들판에서 갈리아산 사냥개가 토끼 한 마리를 발견하고는 빠른 발로 먹이를 뒤쫓고 토끼는 살기 위해 줄다름치는 장면과 같았다. 바싹 따라붙은 사냥개는 드디어 잡을 것을 기대하며 주둥이를 내밀어 토끼의 발 뒤꿈치를 건드리고 토끼는 벌써 잡힌 것이 아닐까 의심하면서 덥석 무는 사냥개의 이빨을 피해 자신을 건드리는 입으로부터 달아난다. 꼭 그처럼 신과 처녀도 한쪽은 희망으로 다른 쪽은 두려움에 가득 차 더욱 빨리 달렸다. 하지만 쫓는 자가 더 빨랐으니 사랑의 날개가 도움을 주었기 때문이다. 아폴로는 다프네가 숨 돌릴 틈도 주지 않고 그녀의 등 뒤에 바싹 따라붙어 목덜미 뒤로 흩날리는 머리털에 입김을 불어댔다. 이제 달릴 힘조차 잃은 다프네는 안색이 창백해졌고 지칠 대로 지친 나머지 페네오스의 강물이 보이자 이렇게 말했다. 아버지, 저를 도와주세요. 만약 저 강물에 어떤 신성이 있다면 너무나도 호감을 샀던 내 이 모습을 바꾸어 없애주세요. 기도가 채 끝나기도 전에 짓누르는 듯한 마비감 같은 것이 사지를 사로잡았다. 부드러운 가슴 위로 엷은 나무 껍질이 덮였고 머리카락은 나뭇잎으로 두 팔은 가지로 자랐다. 방금 전까지도 그토록 빠르게 달리던 발이 질긴 뿌리에 붙잡혔고 얼굴은 우듬지가 차지했다. 빛나는 아름다움만이 남았다. 그래도 포이부스는 그녀를 사랑했다. 그녀는 나무줄기에 오른손을 얹어 그녀의 심장이 새 나무 껍질 밑에서 아직도 헐떡이는 것을 느꼈고 나뭇가지를 인간의 사지인 양 끌어안고 나무에 입맞추었다. 나무가 되어서도 다프네는 그의 입맞춤에 움츠러들었다. 아폴로는 나무에게 말했다. 그대는 내 아내가 될 수 없으니 반드시 내 나무가 되리라. 월계수여, 내 머리털과 내 키타라와 내 화살통에는 언제나 내가 감겨 있으리라. 개선식에서 환호성이 울려 퍼지고 카피톨리움 언덕이 긴 행렬을 내려다볼 때 너는 라티움의 장군들과 함께하리라. 너는 또 아우구스투스의 문 앞에서 충실한 문지기 노릇을 하며 문설주 사이에 걸린 참나무 잎 관을 지키리라. 내 머리털이 젊고 또 내 머리털이 한 번도 잘린 적이 없듯이 너도 내 잎의 영광을 영원히 간직하도록 하라. 파이안이 말을 마치자 월계수가 갓 태어난 가지를 흔들고 우듬지를 움직이는데 마치 머리를 끄덕이는 것처럼 보였다.